ตาสสะ มาสะ ตะวะ เหย สาธา ตังหลายเหย หนุ่มเฒ่า เตปากั๋นมานั่งฟังธรรมนั้นนา เล่าจูคนคน เปื้อหวังเอาอานิสงส์อันเป๋นบุญกุศล ได้มาบันดลกุศลแก่กล้า ศรัทธาใต้ร่มมาฟ้า จุ่งอยู่สุขจ๋ำเริญดี เกิดผาถนาสิ่งใดนั้นนา สมฤดี หื้อมีความสุขสุขีดังอั้น เกิดผาถนาสิ่งใดนั้น ก็ขอหื้อสมดังมโนรมณ์ ฟังธรรมแล้วจงได้นำไปสอนใจ๋ตน มันจักเป๋นอานิสงส์ผลบุญไปตังหน้า จะบ่ได้ตกต่ำจ๊า เสียจากหมู่ภัยมาร ขอหื้อต้านตังหลายจงได้เถิงสุขสามประก๋าน มีนิพพานเป๋นตี้จั้งดังอั้น หื้อมีความสุขก๋ายสบายใจ๋นั้น เหมือนกั๋นจุคนคนแลเด นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่อันมา พร้อมอยู่นำหน้า อันว่าคาถาอันนี้นา พระพุทธเจ้าได้ปรารภยังพราหมณ์ผู้นึ่งอันมีอยู่ในเมืองสาวัตถีราชธานี พราหมณ์ผู้นั้นมีสมบัติเข้าของมากนัก มีลูกจายผู้นึ่งเป๋นตี้ฮักและจ๋ำเริญใจ๋มากนักจาแลนา ลูกพราหมณ์ผู้นั้นก็มีพยาธิมาเบียดเบียนใจ๋ ใจ๋บ่ได้ขาดบ่เมินนานเต้าใด ลูกปู่พราหมณ์ได้ซึ่งเถิงกาละอันต๋ายไปนั้นแล พราหมณ์ผู้เป๋นป้อก็มาตะลงตุ๊กข์โศกเศร้ามากนักหนา ร้องร่ำไห้ไปมาแล้วก็มาเลิกซากส่งสาก๋านแห่งลูกต๋นเอาไปเผาเสียยังป่าจ๊า แล้วสร้างยังมณฑปหลังนึ่งในป่าจ๊าตี้นั้นก็มีแล แล้วก็เอาเสื่อสาดอาสนะไปปูไว้ในมณฑปตี้หั้น บ่เต้าแต่นั้นยังตั้งข้าจายผู้นึ่งหื้ออยู่ฮักษา ส่งข้าวแลงข้าวงายแก่ลูกฮักแห่งต๋นอันจุติต๋ายไปนั้นแล ส่วนว่าข้าจายผู้นั้นก็มาส่งข้าวแลงข้าวงายแก่ลูกปู่พราหมณ์นั้นนานประมาณว่าได้ปี๋นึ่งบ่ได้ขาดสักวันแลนา เอกะเตวะสังยังเม ในวันนึ่งฝนก็มาตก น้ำก็มานองมากนักหนา ข้าจายผู้นั้นบ่อาจจักข้ามน้ำไปได้ มันก็อยู่ใก้ฝั่งนาเต ในกาละยามนั้นยังมีเจ้าภิกขุต๋นนึ่งอันฉลาดเดินบิณฑบาต เขาก็มาเถิงตี้หั้นแล ข้าจายผู้นั้นมันก็ยินดีมากนักหนา จึงเอาข้าวอันไปส่งหื้อแก่ลูกปู่พราหมณ์ ใส่บาตรตุ๊เจ้าภิกขุต๋นนั้นแล้ว มันก็ขออุทิศส่วนบุญกุศล ไปเถิงลูกปู่พราหมณ์ผู้อันต๋ายไปนั้นแล มันก็ปิ๊กมาสู่เฮือนแห่งต๋นก็มีแล ตัสสะมิงคะเน ในขณะยามนั้นลูกปู่พราหมณ์อันต๋ายไปนั้น มันไปเป๋นเปรตอยู่ในป่าจ๊า ก็มาฮับอนุโมทนา เอาส่วนบุญอันนั้นแล้วก็อัน มีข้าวน้ำโภชนะ อาหารอันเป๋นทิพย์ก็เกิดมี แก่โลกปูผามากนักหนา กั๋นก๋างคืนมาแล้วก็มาสำแดงนิมิตกำฝันแห่งป้อต๋น ว่าในกาละเมื่อก่อนข้าก็เป๋นลูกหลานจ๋ำเริญใจ๋แก่ป้อแม่ ตั้งแต่ข้าต๋ายไปได้ปี๋นึ่งแล้ว ป้อแม่จักหื้อข้าวแก่ข้าได้กิ๋นคาบนึ่งก็บ่ได้สักเตื้อแลนา ตะวันวานี้แล ป้อและแม่ได้หื้อข้าวแก่ข้า ข้าจึงได้กิ๋นข้าวน้ำโภชนะอาหารอันป้อแม่หื้อตะวานี้แล ปุณณะติวะเส กัณวะโร ลุงเจ้าส่วนพราหมณ์ผู้เป๋นป้อ กันว่าได้หันนิมิตกำฝันลูกแห่งตนบ่ได้กิ๋นข้าวดังอั้น จึงเรียกหามายังข้าจายผู้นั้นว่า ดูราข้าจายเหย กูได้หื้อมึงไปอุปัฏฐากฮักษายังลูกแห่งกูบัดนี้ ดังลือมึงป้อยบ่ฮักษานั้นจา ตะคืนนี้กูฝันว่าลูกกูบ่ได้กิ๋นข้าว ว่าอั้น มีตะวาเต้าอั้นตี้ได้กิ๋นข้าว มีกามึงบ่ได้ส่งข้าวหื้อลูกกูกิ๋นแต๊แล อาตา ในกาละยามนั้น ข้าจายผู้นั้นจึงบอกว่า ข้าแต่ท่านพราหมณ์ผู้เป๋นเจ้า ข้าก็ไปดูแล บ่หื้อขาดสักวันแลนา ตะวันวานี้แล ฝนก็มาตก น้ำก็มานองมากนักหนา ข้าบ่อาจจักข้ามน้ำไปได้ ข้าจึงเอาข้าวอันจักนำส่งหื้อแก่ลูกเจ้ากูนั้น ใส่บาตรหื้อแก่ภิกขุเจ้าต๋นนึ่ง อันเตียวบิณฑบาตข้าวแล้ว ข้าก็ขออุทิศส่วนบุญอันนั้นหื้อไปรอดไปเถิงแห่งเจ้ากู แล้วก็มีมาสู่เรือน มีแต่วันวาวันเดียวนี้แล โส พราหมโณ อันว่าพราหมณ์ผู้นั้นก็มาขาดนึ่งใจ๋ ว่ากูหื้อส่งข้าวลูกกูตึงวันได้ประมาณ 1 ปี๋ ลูกกูบ่ได้กิ๋นข้าวดังอั้น ตะวันวานี้แล ได้หื้อตานแก่ภิกขุต๋นนึ่ง ป้อยเข้ามากำฝันแห่งกูได้กิ๋นข้าวตะวานี้แล กูก็ได้หื้อฮักษาเสี้ยงปี๋นึ่งแล้ว ก็เป๋นอันว่าเปล่าประโยชน์แต๊แลหนอ กูจักไปไหว้สาถามพระพุทธเจ้าว่าเป๋นสันใดแลนา ภันเต ภะคะวา ข้าแด่สัพพัญญูพระพุทธเจ้า กันว่าปุคคละผู้ใดผู้นึ่งมีป้อแม่ปี้น้องลูกหลานเมียและผัวก็ดี ตี้อันต๋ายไปนั้นเขาส่งข้าวหื้อกิ๋นข้าวแลงข้าวงายจะหรือ เขาตังหลายจักได้กิ๋นแต๊แลนา หรือว่าสันใด สัตถาสัพพัญญู พระพุทธเจ้าจึงกล่าวว่า ดูราต้านพราหมณ์ แม่นว่าปุคคละผู้ใดได้ส่งข้าวแลงข้าวงาย ก็บ่เป๋นคุณแก่ฝูงเขาตังหลายแลนา มักว่าใค่หื้อเป๋นคุณแก่หมู่อันตี้ต๋ายไปนั้น ควรกระตำบุญหื้อต๋าม แล้วประก๋านอุทิศส่วนบุญไปหาคนต๋ายไปนั้นแล ส่วนอันว่าผู้พราหมณ์ผู้นั้นได้ยินกำแห่งพระปุทธเจ้า มันก็มีใจ๋ยินดีมากนัก ก็ไหว้นบน้อมคบยำพระปุทธเจ้าแล้วหนีเมือสู่เฮือนแห่งตนก็มีแล ปุณาติวาเส ในวันรุ่งเจ๊า พราหมณ์ผู้นั้นก็ถือเอาข้าวตอกดอกไม้ไปไหว้สา นิมนต์พระปุทธเจ้ากับตังเจ้าภิกขุสังฆะตังหลายไปสู่เฮือนแห่งตน แล้วก็หื้อตานข้าวน้ำโภชนาอาหารตังหลายกับตังผ้าผ่อนต้อนและอาสนะกิลนปัจจัยตังหลาย แก่เจ้าภิกขุตังหลาย มีพระปุทธเจ้าเป๋นประธาน แล้วก็อุทิศส่วนบุญกุศล ไปหายังลูกแห่งตนก็มีแล ในขณะนั้นลูกผู้พราหมณ์ก็มาอนุโมทนา ฮับเอาส่วนบุญอันนั้นแล้วก็ไปเกิดในผาสาทวิมานสูง 12 โยชน์ในจั๊นฟ้าตาวติงสาสวรรค์เตวโลกก็มีแล เอเตวุตปะกาเลนะ ก็มีโดยนิยมพาก๋านดังกล่าวมานี้แลนา นิทธิตัง ขียาสังวรรณนาวิเศษจาของเหตุอานิสงส์อันได้หื้อตานแก่คนต๋ายก็บังคมสมเร็จสละเด็จ เอาละ สาธุ สาธุ เจริญปอนศรัทธาญาติโยม โยมป้อโยมแม่ต้านผู้ฟังตังหลาย ตี้ได้สดับฮับฟังพระธรรมเตสนา เรื่องอานิสงส์ก๋านทำบุญหื้อคนต๋าย ตี้อาตมาภาพ พระครูปริยัติธรรมาวุธ เจ้าอาวาสวัดหนองยาวได้แสดงไปแล้วนั้น ก็คงจะเป๋นประโยชน์ทางด้านสติปัญญา หื้อศรัทธาญาติโยมตังหลาย ได้นำไปประพฤติปฏิบัติใจ๊ ช่วงนี้เป๋นช่วงของก๋านเกี่ยวข้าวเอาเฟือง ต่อตานข้าวใหม่ก็เริ่มเข้ามากั๋นเรื่อยๆ นะ ศรัทธาญาติโยมตังหลายตี้เปิ้นทำไฮ่ทำนาทำสวนนะ เปิ้นก็เอาพืชพัณฑ์ธัญญาหารข้าวป๋าอาหารนะ เก็บเกี่ยวผลผลิตเสร็จเรียบร้อย ก็มาเกิดเติงหาป้อแม่ปี้น้องวงศาคณาญาติ ตี้ได้ล่วงลับดับขันธ์ไป ตี้เปิ้นได้ละไฮ่นาป่าตางนะ ได้ละทรัพย์สมบัติพัสถานต่างๆ เอาไว้หื้อคนรุ่นหลัง เอาไว้ทำมาหากิ๋น ก็เลยเอาสิ่งต่างๆ เหล่านั้น มาตานเป๋นขันข้าวขันป๋าเนาะ มีข้าวใหม่ ข้าวเปือก ข้าวสาร ข้าวหนุกแงนะ เป๋นป๋า เป๋นจิ๊น เป๋นน้ำพริก เป๋นผัก เป๋นไม้นะ ตี้อยู่ต๋ามบ้านต๋ามจองเฮาน่ะนะ ศรัทธาญาติโยม ก็เอามาประกอบปรุงเป๋นอาหารสำหรับกับข้าวขึ้นมา ก่อนตี้เปิ้นจะกิ๋นเนาะ เปิ้นก็เอามาถวายตานหื้อตุ๊เจ้าก่อนนะ แล้วก็ขอเอาบุญกุศลของก๋านถวายตานอันนี้ อุทิศไปหาป้อแม่ปี้น้องเนาะ ตี้เปิ้นได้ล่วงลับดับขันธ์ต๋ายไปนะ เพราะฉะนั้นศรัทธาญาติโยมตังหลาย ประเพณีอันนี้ก็ยังทำสืบทอดต่อๆ กั๋นมาจ๋นเถิงยุคปัจจุบัน แต่ก็ค่อนข้างตี้จะมีน้อยลงไปละเนาะ นะ ก็เพราะเหตุอะหยังหลายๆ อย่าง ประก๋านตี้นึ่ง ไฮ่นาป่าตางตี้ป้อแม่เปิ้นได้มอบไว้หื้อนั่นน่ะ มายุคหลังๆ ลูกเต้าเข้าปั้นนะ ก็เอาไปขายกิ๋นเหีย ศรัทธาญาติโยม เถิงเวลาบ่มีข้าว บ่มีอาหาร บ่มีข้าวใหม่อะหยังก็เปิ้นล่ะ เนาะ ไปซื้อตี้กาดตี้ลีนะ ข้าวสุกแหปั้น ไส้อั่วแหติ่นนึ่ง น้ำพริกแหจ๊อกนึ่ง ลาบแหจ๊อกนึ่ง เยียะนะ แล้วก็มาถวายตานหื้อกับป้อกับแม่ เนี่ย อันนี้ก็คือสังคมตี้มันเปลี่ยนไป ตี้มันเป๋นอย่างเอี้ยนะ ขายสมบัติป้อแม่ แล้วก็เอาสมบัติป้อแม่ไปซื้อรถซื้อบ้านเนาะ ตี้อยู่ตี้กิ๋นเนี่ย บางผู้บางต้านก็ย้ายไปอยู่ตี้อื่นเนี่ย ไปซื้อคอนโดพ่อง ไปซื้อบ้านจัดสรรพ่อง ตี้หั้นตี้นี่นะ บ่ได้เยียะเวียกเยียะก๋าน เยียะไฮ่เยียะนาป่าตางละ ศรัทธาญาติโยม กึ๊ดเติงหาป้อหาแม่เมื่อใด ก็เปีย เอาสตางค์ไปซื้อสังฆทานมาเหีย นึ่งน้ำโป้เหลือง แล้วก็เอามาตานหื้อป้อหื้อแม่เหีย อันว่าน้ำโป้เหลืองนั่นน่ะ ศรัทธาญาติโยมเนาะ มันบ่ใจ้มีหยังนะ ไปจับใส่ร้านตี้มันดีๆ นี่เนาะ โอ้ ก็ได้เต็มเม็ดเต็มหน่วยหน่อย ไปจับใส่ร้านก๊าตี้มันแบบ อันมักง่ายไปหน่อยนะ ข้าวของเครื่องใจ๊อะหยังต่างๆ ในน้ำโป้นั่นน่ะนะ มันก็บ่เป๋นประโยชน์ มันใจ๊บ่ได้นะ มันเป๋นของตี้บ่มีคุณภาพ ศรัทธาญาติโยม ถ้าเหลือเฮาไปซื้อกับข้าวกับป๋าอาหาร ไปร้านนั้นร้านนี้ ไปซื้อใส่เอาคนเดียวเอา ศรัทธาญาติโยมนะ มันจะได้ใจ๊ มันจะได้เป๋นประโยชน์ มันจะได้สมก้าสมศิลตี้เฮาได้จ่ายไป ศรัทธาญาติโยมตี้มาตานสังฆทานอะหยังต่างๆ ก็พิจารณาดูนะ เฮาจะกิ๋นจะตานตึงเตื้อ เฮาก็ต้องตานดีๆ ทำหื้อมันดีๆ ทำหื้อมันมีประโยชน์ ทำหื้อมันมีคุณค่า ทำหื้อมันใจ๊ได้นะ เยียะอะหยังสักอย่างนึ่ง บ่ว่าก๋านใหญ่ก๋านน้อย เฮาก็จะต้องทำหื้อมันดีตี้สุด ทำมันสุดฝีมือของเฮา สุดปัญญาของเฮา บ่ใจ้มักสูจู๋ง่ายกั๋นล้ำไปนะ ไปเปียสังฆทานนะ 299 ตึงจะ 300 ค้างแหมบาทเดียวนะ เสร็จเรียบร้อยก็มาถวายตานแล้วผ่อในหั้นนะ ป้อมมีหยังกำแล้ว ศรัทธาญาติโยม ตี้จะใจ๊ประโยชน์ได้นะ มันเป๋นจาอี้ไป อย่างตี้สองเนาะ ด้วยสภาพสังคมเศรษฐกิจ บ้านเมืองตี้มีความเจริญไปนะ ก็เลยทำหื้อคนต่างๆ เหล่านั้นเนาะ บ่สนใจ๋ในเรื่องของก๋านทำบุญทำตาน เพราะว่าต้องเร่งรีบไปก๋านไปงาน ไปทำมาหากิ๋นนะ บ่ฮู้จักอะนะ เดือนสี่เป็งเปิ้นตานข้าวใหม่กา เดือนยี่เป็งเปิ้นตานโกม ตานบอกไฟนะ เปิ้นตานผางผาตีดอะหยังต่างๆ เหล่านี้อะนะ ก็บ่ฮู้จักนะ วันเดือนปี๋ตี้เกี่ยวข้องกับวัฒนธรรมประเพณีละ ก็เลยเป๋นส่วนนึ่งทำหื้อวัฒนธรรมประเพณีตี้มันดั้งเดิม ตี้รุ่นป้อแม่ปู่ย่าต๋ายายของเฮาต้านตังหลายได้ประพฤติปฏิบัติสร้างต่อๆ กั๋นมา ก็สูญหายไปนะ สมัยตะก่อนเนี่ย โอ้ ศรัทธาญาติโยม คนเฒ่าคนแก่นี่ เปิ้นจะปาลูกปาหลานเนาะ มาส่งเข้าวัดอีหลงนะ อี่ป้ออี่แม่เปิ้นทำสำรับกับข้าวข้าวป๋าอาหารหยังเสร็จเรียบร้อย ก็จะตักใส่ปิ่นโตเนาะ แก๋งนึ่งปิ่นโต ข้าวนึ่งปิ่นโตอีหลง และเอาใส่ตะกร้าเนาะ นะ หลังจากนั้นก็เตียวมาส่งข้าวส่งน้ำ ถวายภัตตาหารเจ๊า ภัตตาหารเพลนะ แต่พระเจ้าพระสงฆ์ตี้เปิ้นอยู่วัดอยู่วาอีหลง วัดเหนือวัดใต้ก็เหมือนกั๋น ศรัทธาญาติโยม โอ้ แต่ก่อนนี่ เมื่ออาตมาภาพเป๋นเณรน้อยนี่นะ หลวงป้อเจ้าอาวาสนี่ โต้ นะ สมมุติว่า เมื่อเจ๊าวันนี้นะ เปิ้นแก๋งบ่าหนุนนี่เนาะ เปิ้นแก๋งบ่าหนุนสักหม้อใหญ่ตี้วัดของเปิ้นหั้นนี่นะ เปิ้นก็จะใจ๊อาตมาภาพเนี่ยนะ ไปส่งแก๋งบ่าหนุนวัดเหนือวัดใต้ นี่ ตักใส่ปิ่นโต ตักใส่ปิ่นโต สองสามสี่ปิ่นโต อ่ะ สามเณรเอาไปส่งวัดเหนือวัดใต้กำเน่อ เนี่ย อาตมาภาพเนาะ ไปส่งปู๊นเนาะ วัดนั้นนึ่งต๊อง วัดนี้นึ่งต๊อง นี่ เจ้าอาวาสแต่ละวัดหั้นเปิ้นก่ำลังฉันเจ๊ากั๋นอยู่นี่นะ หันอาตมาภาพไปส่งข้าวแล้วนะ เปิ้นก็ยิ้มแย้มแจ่มใสนะ เอาหยังมาส่งเณร อ๋อ แก๋งบ่าหนุนครับต้านอาจ๋ารย์ พอดีต้านอาจ๋ารย์เปิ้นแก๋งบ่าหนุน เปิ้นเอาแก๋งบ่าหนุนมาหื้อส่งครับผม เฮโล เกยใส่ปิ่นโตเหีย สมัยนั้นเนี่ย ตุ๊เจ้าพระนายนี่เปิ้นจะนั่งโต๊ะฉันนี่แบบนั่งแบบติดปื๊นอะเนาะ เออ มีน้ำต้นนะ มีน้ำล้างมือเนาะ แล้วเปิ้นก็จะฉันนะ เสร็จเรียบร้อย เฮาก็เข้าไปประเคนอาหารหื้อเปิ้น กราบเปิ้น นี่เอกะโล ศรัทธาญาติโยมนะ พอบ่าเดี่ยวเหรอ เต้า สะปะสะเปด ศรัทธาญาติโยม จารีตฮีตฮอย พระสงฆ์องค์เณรตี้เกยประพฤติปฏิบัติกั๋นมาอย่างแบบสมัยบ่าเก่านั้น ก็บ่ค่อยจะมีละนะ แต่ก่อนนี่เปิ้นจะหื้อพระสงฆ์นี่ฉันก่อน พระสงฆ์ฉันยังเรียบร้อยหมด จากนั้นก็สามเณรก็ฉันตวยทีหลังนี่ลงนะ เปิ้นจะใส่น้ำในน้ำต้นเนาะ นะ มีน้ำล้างมือ ปฏิบัติครูบาอาจ๋ารย์อย่างเดียวนะ นะ ซักแผ้วผ้าครัวครูบาอาจ๋ารย์เปิ้น ซักเสร็จเรียบร้อยก็ไปตาก ไปตากก็พับ พับอย่างเปิ้นเรียบร้อย อย่างอี้ลง ตี้อาตมาเกยปฏิบัติมานี่นะ เอาบัดพระสงฆ์องค์เณรสมัยบ่าเดี่ยวลง เต้า นะ ก๋ายหน้าก๋ายต๋ากำนี่จะก้มก็ตึงบ่มีอะ นี่ ก๋ายไปชิวเช่า ชิวเช่า โอ้ นั่นเปิ้นฮ้องว่า เป๋นความเสื่อมทางด้านจริยธรรม ศรัทธาญาติโยม ยิ่งในเมืองใหญ่ๆ ซ้ำฮ้าย ศรัทธาญาติโยม เต้า อยู่ใผอยู่มัน ตั๋วใผตั๋วมัน พระสงฆ์องค์เณรนะ ใจ๊ชีวิตแบบเหมือนกับอยู่หอพักอะ ศรัทธาญาติโยม เนาะ อยู่ใผอยู่มัน ฉันใผฉันมัน กิ๋นใผกิ๋นมัน ไปใผไปมัน นะ ทำหื้อความสัมพันธ์ระบบแบบวัดนะ ความอบอุ่นของวัดเนี่ยนะ ตี้เจ้าอาวาสมีต่อกับนะ ลูกพระลูกเณรอะหยังต่างๆ เหล่านั้น มันหายไป ศรัทธาญาติโยม อย่างวัดอาตมานี่ก็เหมือนกั๋นนะ นะ อาตมาพยายามปกครองพระสงฆ์องค์เณรตังหลายนี่ นะ หื้อมันอยู่ในรูปแบบของบ่าเก่าตี้อาตมาภาพเกยทำมานะ เพราะกึ๊ดว่ามันเป๋นสิ่งตี้ดี แต่ก็พยายามปรับหื้อมันสมสมัยสักเล็กสักน้อย บ่หื้อมันเก่าจ๋นล้ำไป บ่หื้อมันใหม่จ๋นเกินไป เอาแบบพอดีพอดี นะ อย่างเรื่องของก๋านฉันข้าวป๋าอาหารเนี่ย ก็บ่เป๋นหยัง นะ ก็ฉันพร้อมกั๋น ตุ๊เจ้าฉันตึกไว้ตี้นึ่ง สามเณรฉันตี้นึ่ง ปั๋นปอนตวยกั๋น ฉันตวยกั๋น เพราะว่าหยัง เพราะสามเณรก็จะต้องไปเฮียนหนังสือแหมเนาะ ศรัทธาญาติโยม นะ ถ้ามาฉันทีหลังเหมือนกับสมัยก่อนนะ เวลาก็บ่ตันแหมเนาะ เดี๋ยวรถมาฮับแล้ว นะ ก็ต้องปรับไป น้ำดื่มน้ำใจ๊อะหยังต่างๆ เนาะ จะมาเป๋นน้ำต้นเหมือนกับสมัยก่อนนะ คงจะบ่เข้าท่าละ เนาะ นะ ก็เป๋นน้ำขวดพ่อง นะ กระดาษทิชชู่พ่อง วางไว้หื้อครูบาอาจ๋ารย์ ถ้วยจ๊อนอะหยังต่างๆ วางไว้หื้อครูบาอาจ๋ารย์ เอาไว้ใส่สำหรับกับข้าวนี่เนาะ นะ ก็ปรับปรุงเปลี่ยนแปลงไปต๋ามสถานก๋ารณ์ หื้อเกิดสิ่งตี้มันมีความสมสมัย เหมาะสมนักตี้สุด นะ ก่อนฉันข้าวฉันป๋าก็พิจารณา ปั๋นปอน เนี่ย อันนี้ก็คือฮีตฮอยตี้ก็ยังฮักษากั๋นไว้อยู่ ฉันข้าวฮ่วมกั๋นอยู่ นะ เปื้อเป๋นก๋านสร้างความอบอุ่นหื้อเกิดขึ้น ภายในครอบครัวของวัดใผวัดมัน ศรัทธาญาติโยม นะ แต่ถ้าวัดใดอยู่ใผอยู่มัน ฉันใผฉันมัน บิณฑ์ใผบิณฑ์มัน เนี่ย ศรัทธาญาติโยม นะ ความเป๋นเอกภาพ ความเป๋นอันนึ่งอันเดียวกั๋นในวัดนั้น มันก็จะหายไปในตี้สุด นะ อันนี้คืออย่างตี้สอง อย่างตี้สาม นะ ก็คือว่า เทคโนโลยีอะหยังต่างๆ ตี้มีความเจริญนักขึ้น เนาะ นะ บ้านเมืองบ่าเดี่ยวนี้ สื่อโซเชียล โทรศัพท์มือถือ อะหยังต่างๆ เนี่ย ตี้มันมีความเจริญ มันทำหื้อคนฮู้คนหันอะหยังต่างๆ ทั่วโลก ตึงบ้านเปิ้น ตึงบ้านเฮา นะ ทำหื้อคนฮู้คนหันกิจกรรมอะหยังต่างๆ ของพระสงฆ์องค์สังฆเจ้า นะ ตึงตี้ตางด้านดีและก็ตางด้านบ่ดี นะ นะ คนไปเจอคนตี้ สิ่งตี้ดีๆ ก็สาธุอนุโมทนาบุญกั๋นไป แต่กั๋นว่าไปเจอด้านสิ่งตี้บ่ดีขึ้นมา ก็ว่าด่ากั๋นเสียๆ หายๆ ตางเฟซตางไลน์อะหยังต่างๆ นะ มันก๋ายเป๋นสังคมตี้ว่า ด่ากั๋น ทอกั๋น นะ เสียดสีกั๋น ตางออนไลน์ไปเหียละ ศรัทธาญาติโยม นะ และคนตี้ใจ๋บ่นักเนาะ และก็มีปัญญาตี้เบานะ ก็ไปเจื้อในสิ่งต่างๆ ตี้บ่ดีเหล่านั้น โดยบ่หาเหตุ บ่หาผล บ่พิจารณาอะหยังว่า นะ เหตุก๋ารณ์มันเป๋นอะหยังใดพ่อง ข้อเท็จจริงเป๋นอะหยังอย่างใดพ่อง นะ ก็ปากั๋นว่าเสียหายไป ก็สร้างความเสียหายหื้อกับบวรพระพุทธศาสนาเป๋นจ๋ำนวนมาก นะ ฉะนั้นอาตมาก็เลยอู้กับศรัทธาญาติโยมอยู่อย่างสม่ำเสมอว่า ก๋านตี้เฮาดูข้อมูลข่าวสารอะหยังต่างๆ ในเฟซ ในไลน์ ในยูทูบ ในข่าวอะหยังต่างๆ เนาะ นะ ศรัทธาญาติโยมตังหลาย จะไปฟั่งเจื้อเตื้อ นะ จะไปฟั่งเจื้อเตื้อ โดยอาศัยหลักของกาลามสูตรเนี่ย ตี้พระพุทธเจ้าเปิ้นได้เตสนาเอาไว้แล้ว หลายปันปี๋ก่อนนั่นนะ นะ ณาพระพุทธเจ้าเปิ้นสอนศรัทธาญาติโยมอุบาสกอุบาสิกาตังหลาย สอนเสร็จเรียบร้อย เปิ้นก็ยังบอกว่าจะไปเจื้อกำเฮาเต๊อะนะ หื้อเธอลองไปประพฤติปฏิบัติก่อน ถ้ามันได้ผลอย่างใดเธอก็เจื้อ อย่างเอี้ย ศรัทธาญาติโยม อันนี้ต๋าหันก็ตันแหเนาะ เอาละ เจื้อไปแหละ เนี่ย อันนี้เปิ้นฮ้องว่า เป๋นคนตี้มีปัญญาเบา นะ ใจ๋เบา ปัญญาเบา นะ และก็บ่พิจารณาหาข้อมูล หาเหตุหาผล นะ อันว่าเรื่องราวอะหยังต่างๆ ตี้มันเกิดขึ้น ศรัทธาญาติโยม นะ มันจะต้องมีเหตุ มีผล มันจะต้องมีเก๊า มีก๋าง มีป๋าย สิ่งตี้มันเกิดขึ้นเหล่านั้นนะ และก็จะต้องฟังเหตุฟังผลตึงสองฝ่าย บ่ใจ้ว่าฟังฝ่ายใดฝ่ายนึ่ง แน่นอนนะ ศรัทธาญาติโยมนะ ฝ่ายตางพระสงฆ์องค์สังฆเจ้าสามเณรตังหลายนี่ ก็จะเป๋นฝ่ายตี้เสียหายนักกว่านะ เพราะว่าหยังนะ เพราะว่ามันมีจ๋ำนวนน้อยนะ ส่วนศรัทธาญาติโยมมันมีจ๋ำนวนนักนะ น้ำมันบ่แป๊ไฟอะ ศรัทธาญาติโยมนะ มันก็จะทำหื้อเกิดความเสียหายได้ อย่างวันนั้นตื่นเจ๊าขึ้นมา อาตมาภาพก็ หลังจากสวดมนต์ทำวัตรแล้วก็ลองเปิดผ่อในเช็คเฟซของตั๋วเก่าผ่ออี้เนาะ ก็มีอยู่ในกลุ่มกลุ่มนึ่งนะ บ่าเจ๊าบ่าจี้มันคงจะบ่ากึ๊ดไปหยังอะนะ มันก็ขึ้นมาโพสต์ว่านะ ตุ๊เจ้าในเขตจังหวัดเจียงฮาย มันว่านะ ตุ๊เจ้าพระเณรในเขตจังหวัดเจียงฮาย บ่บิณฑบาตกั๋น บ่ทำกิจวัตรของสงฆ์ บางวัดนะ เก็บสตางค์ ทำกับข้าวกับป๋ากั๋นเอง อย่างอี้ก็มีว่า เนี่ย มันว่าอย่างอี้อะ ศรัทธาญาติโยม โอ้ มันว่าตุ๊เจ้าในเขตจังหวัดเจียงฮาย จังหวัดเจียงฮายเนี่ยมีปันกว่าวัด ศรัทธาญาติโยม 1,200 1,300 กว่าวัด มี 18 อำเภอ บ่าลาคนนี้โพสต์มาอย่างอี้ มันเอาตรรกะตี้ไหนมากึ๊ดว่า ตึง 18 อำเภอเลยกา ตุ๊เจ้าตึง 1,200 กว่าวัดนี่กา ตุ๊เจ้าทุกต๋นทุกองค์นี่กา เนี่ย อย่างตี้มันว่านี่ มันเอาตรรกะอะหยังมากึ๊ด มาว่าหื้อเปิ้นอย่างอี้ ซึ่งมันบ่ถูกต้อง ตั๋วเก่าไปสำรวจผ่อแล้วกา เนาะ ตึง 18 อำเภอเนี่ย 1,200 กว่าวัดเนี่ย เปิ้นเนี่ยอย่างตี้มันว่าหมดเอง ลองมาผ่อวัดหนองยาวบ่าเดี่ยวเนี่ย บ่าเดี่ยวเนี่ย พระเณรตี๋ก้องตี๋ก๋องไปปู๊นน่ะ นะ พระเณรไปบิณฑบาตปู๊นเนี่ย มันมาหันหรือยัง นี่ วัดเหนือวัดใต้เปิ้นก็บิณฑบาตกั๋น อากาศหนาวจะใดเปิ้นก็ไปบิณฑบาตกั๋นเนี่ย เนี่ย และมันไปผ่ออย่างตี้ไหนเนาะ ศรัทธาญาติโยม นะ มันไปว่าอย่างอี้นะ เดี๋ยวแหมสักชั่วโมง ไอ้เพจนี่ก็โดนบล็อกเรียบร้อยแล้วเนี่ย อันเนี้ยก็คือว่า คนมาก่อกวนคนปุ๊ดเฮาเนี่ย ศรัทธาญาติโยม บ่ปอใจ๋บางสิ่งบางอย่างตี้มัน ตั๋วเก่าหันแค่เพียงจุดเดียวจุดน้อยๆ วัดตั๋วเก่าวัดเดียววัดน้อยๆ นี่ แล้วก็เอามาว่าหมดตึงตุ๊เจ้าตึงจังหวัดเจียงฮายนะ อย่างอี้มันบ่ถูกต้อง ศรัทธาญาติโยมนะ ตั๋วเก่าบ่ปอใจ๋ตุ๊เจ้าวัดไหน เข้าไปหาเปิ้นก่า เข้าไปหาตุ๊เจ้าเจ้าอาวาสเปิ้นก่า ไปสอบถามเหตุถามผลเปิ้นก่า ทำไมเป๋นอย่างอี้อย่างอี้ก่า เนาะ เปิ้นก็จะหื้อคำตอบลูกนะ อันนี้เอาไปผ่อ เป๋นตุ๊เจ้าตึงจังหวัดเจียงฮาย 18 อำเภอ 1,200 กว่าวัดเนี่ยนะ เปิ้นก็เสียหายกั๋นอย่างเอี้ยนะ และไอ้ศรัทธาตี้มันบ่ฮู้เรื่องฮู้ราวเนาะ นะ ภาษาบ่าเก่าอะ บ่ฮู้ขี้มีตดนั่นน่ะ นะ ใจ๋ของมันนี่ มาใค่ว่าใค่ด่าตุ๊เจ้าอยู่แล้ว เข้าไปว่านะ ตุ๊เจ้าบ้านผมก็เป๋นอย่างเอี้ย เจ้าบ้านผมก็เป๋นอย่างเอี้ย นะ เอาเข้าหื้อแหมดีกว่า หื้อเข้าตุ๊เจ้า เอาไปตานโฮงบาลดีกว่า ไปตาน กว่าตานตุ๊เจ้า อย่างอันนี้ ไปว่าหื้อเสียๆ หายๆ หมดอะ ศรัทธาญาติโยม อันเนี้ยคือสังคมนะ ตี้มันเกิดขึ้นจริงในยุคปัจจุบันนี้ เป๋นสังคมตี้ปั๋ญญาเบา ใจ๋เบานะ แต่มือหนักนะ กดเขียนนะ ว่าไปตางเฟซ ไปตางไลน์ สะปะสะเปะ เป๋นบาปนะ ศรัทธาญาติโยม ศรัทธาญาติโยม จะไปกึ๊ดว่า ก๋านพิมพ์ว่าหื้อนะ พระเจ้าพระสงฆ์องค์สามเณร ทั้งๆ ตี้ว่าเฮายังบ่ฮู้เหตุและผล บ่ฮู้จักเปิ้นนี่นะ เอาไปว่าหื้อเปิ้นเสียหายนะ เป๋นกายกรรม วจีกรรม มโนกรรมนะ เป๋นอกุศลกรรมนะ ศรัทธาญาติโยมนะ กรรมตี้จะห้ามสวรรค์นะ ไปสู่อบายอย่างเดียวอะ ศรัทธาญาติโยม เป๋นอกุศลกรรมบถนะ กายกรรม วจีกรรม มโนกรรมนะ ครบนะ นะ ครบอกุศลกรรมบถทั้งสามด้านเลยอะ ศรัทธาญาติโยม จะไปกึ๊ดว่า เออ โพสต์ในเฟซมันได้ เพราะมันเป๋นอย่างก้า มันใจ้ ศรัทธาญาติโยมนะ เมื่อเฮาโพสต์ เฮาเขียน เฮาว่าหยังไปแล้วนี่ กรรมมันเกิดขึ้นทันที โดยอัตโนมัติต๋ามธรรมชาติของมันเนาะ เพราะว่าคนตี้มันกึ๊ดจะว่าเนี่ย มันกึ๊ดหื้อก่อนโลด ใจ๋ตี้มันแบบเป๋นมิจฉาทิฏฐิ ใจ๋ตี้มันบ่ดีอะ อู้ง่ายๆ ใจ๋ตี้มันบ่ดีอะ ศรัทธาญาติโยม มันกึ๊ดออกมา เสร็จเรียบร้อยมันก็พิมพ์ไปนะ ใจ๋ตี้มันบ่ดี ความกึ๊ดตี้มันบ่ดี ตี้มันพิมพ์ออกไปในตางเฟซตางไลน์อย่างต่างๆ เหล่านั้นนะ เป๋นสิ่งตี้เป๋นอกุศลกรรม กรรมตี้บ่ดี เผยแผ่เข้าไปในสื่อโซเชียล แล้วหมู่คนตี้มันบ่ฟังหู บ่ฟังหน้า บ่ฟังหลังนี่ ก็ไปร่วมกรรมกับเปิ้น ไปฮ่วมกรรม สร้างกรรมสร้างเวรกับเปิ้น โดยบ่ฮู้เนื้อฮู้ตั๋วเลย นี่ ตื่นเจ๊ามาแทนตี้ว่า เออ จะได้ทำจิตใจ๋หื้อสะอาด บริสุทธิ์ผ่องใส สร้างแต่คุณงามความดีตี้มันเป๋นประโยชน์ต่อสังคม เอาไปเอามาสร้างกายกรรม วจีกรรม มโนกรรม สร้างอกุศลกรรมเกิดขึ้นทันทีทันใด และมันสร้างไป อันนี้น้อย อันนั้นน้อย อันนี้น้อย รวมกั๋นก๋ายเป๋นกรรมหนักบาปหนักเน่อ ศรัทธาญาติโยม จะไปเยียะ จะไปทำ จะไปฟั่งว่า นะ อันเนี้ยศรัทธาญาติโยม หมู่เฮาต้านตังหลายจะต้องจ้วยกั๋นนะ หันข้อความหรือเพจสิ่งตี้บ่ดีอะหยังต่างๆ ตางเฟซ ตางยูทูบ ตี้อี่ป้ออี่แม่ได้เสพ ผ่อด้วยหูด้วยต๋านะ จะไปฟั่งเจื้อ คือใจ๊หลักกาลามสูตรของพระพุทธเจ้า ในก๋านตี้จะหาข้อมูล หาข้อเท็จจริงนะ หื้อมันดีตี้สุด เนี่ย เอาละศรัทธาญาติโยม อาตมาภาพก็แสดงพระธรรมเตสนา ตึงแบบปื๊นเมืองเหนือและก็แบบบรรยายนะ หื้อกับศรัทธาญาติโยมนะ ได้ฟังเหตุก๋ารณ์อะหยังต่างๆ เนาะ ตึงเหตุก๋ารณ์แบบวัฒนธรรมประเพณีแบบบ่าเก่าดั้งเดิม ตลอดจ๋นเถิงเหตุก๋ารณ์ตี้มันเกิดขึ้นในยุคปัจจุบันนี้ ก็หื้อศรัทธาญาติโยมจะไปฟั่งเจื้อเต๊อะเน่อ หื้อนำไปพินิจพิจารณา ใจ๊หลักกาลามสูตร ใจ๊สติปัญญาของตั๋วเก่าพินิจพิจารณา หาเหตุหาผล แล้วก็ก้อยเจื้อ แล้วก้อยนำไปประพฤติปฏิบัตินะ ว่าสิ่งตี้อาตมาภาพอู้มาตังหมด แสดงมาตังหมดนั้น เออ มันแต๊ก่อหา มันเป๋นแต๊ก่อหา เออ มันเกิดขึ้นแต๊ก่อหา นะ ก็ใจ๊สติปัญญาพิจารณาเอากั๋นคนเดียวนะ บ่าเดี่ยวนี้ก็ 6 โมง 50 แล้ว ค้างเวลาแหม 10 นาทีนะ ก็จะได้ฮับสายหน้าไมค์เน่อนะ จากศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย ตี้ฟังอยู่ตางสถานีวิทยุเนาะ ก็ดีนะ ฟังตางเฟซบุ๊กก็ดีนะ ฟังต๋ามสื่อต่างๆ ก็ดี ในวันตี้อากาศเหน็บหนาว บ่าเดี่ยวนี้ตางเวียงป่าเป้าเนี่ยก็ 7 องศา อี่ป้ออี่แม่ เมื่อเจ๊านี้หนาวขนาดเนาะ ก็ฮักษาสุขภาพกั๋นตวย ใผอยู่ตางใดก็โทรศัพท์มา 082 049 6971 082 049 6971 082 049 6971 โทรมา โทรมา โทรมานะ โทรมาตั๊กตายกั๋นได้ วันนี้เข้ารายก๋านจ๊าไปหน้อย 2 นาทีนะ ก็สุมาอภัยศรัทธาญาติโยมตวยเนาะนะ เนื่องจากว่าอากาศมันหนาวนะเนาะ จะเตียวไปหั้นหน้อย จะเตียวไปหั้นหน้อย ต๊อนะ อากาศช่วงนี้ลดลง อุณหภูมิลดลง ก็ทำหื้อเป๋นหวัดเป๋นไอ เหน็บๆ หนาวๆ นะ เป๋นไปต๋ามสภาพ ศรัทธาญาติโยมเนาะ ปี๋นึ่งก็ปะกั๋นนึ่งครั้งอากาศหนาว ปะกั๋นนึ่งครั้งฝน ปะกั๋นนึ่งครั้งอากาศฮ้อนนะ อันนี้ก็คือโลกของเฮาเป๋นอย่างอี้นะ เฮาก็ต้องอดทนอยู่กั๋นไปนะ อดทนทางด้านก๋าย ต่อความเหน็บหนาว ต่อความฮ้อน ต่อฟ้า ต่อฝน ต่อความอยาก ต่อความหิวนะ เฮาก็จะต้องอดทนกั๋นหื้อได้นะ อดทนทางด้านวาจานะ นั่นก็คือว่าอู้จ๋าในสิ่งตี้ดีตี้มันเป๋นประโยชน์ บ่อู้บ่จ๋านะ ในสิ่งตี้มันไร้สาระเพ้อเจ้อนะ ตี้มันบ่เป๋นประโยชน์ต่อสังคม ใจ๋ก็หื้อมีใจ๋มีความหนักแน่นนะ หื้อมีขันติ พยายามทำใจ๋หื้อใสสะอาดบริสุทธิ์ อย่าไปเยียะหื้อใจ๋หื้อมันขุ่นมัวนะ เอาละ ฮับสายตี้นึ่งนะ โทรมาแล้ว โทรมาแล้ว ฟังตางใดก็ตั๊กตายกั๋นมาเน่อ โยมป้อโยมแม่ สัญญาณชัดเจนก่อ อะหยังอย่างใดอี้นะ ก็โทรศัพท์มา เจริญปอน ไหว้สาเจ้าต้าน โยมแม่จากจังใดหา โยมแม่จากดอยเต่า หนาว หนาว ใส่เสื้อสีจ๊อนห้าจ๊อน โอ้ อากาศบดได้จะหนาวก็หนาวขนาดนั้นโยมแม่เนาะ ดอยเต่าซ้ำฮ้ายกั๋นเนาะ โอ้ เจ้า ฝนก็ฝน หนาวก็หนาว เออ กี่องศาละแม่ ตังดอยเต่า บ่ได้ผ่อเจ้าว่ากี่องศาเนาะ โอ้ แต่หนาวขนาดเจ้า น่าจะปอๆ กั๋นเนี่ยเนาะ เจ้า อย่างเวียงป่าเป้าเนี่ยนี่ 7 องศาแม่ โอ้ ฮักษาสุขภาพตวยนะเจ้า ฮักษาเหมือนกั๋นเน่อ เจ้า เอาละ สาธุ เจริญปอน สาธุเจ้า อันนี้ตังดอยเต่าเปิ้นโทรมาเนาะ นะ 0820496971 ยกโทรศัพท์มาสักหน่อยเน่อ รายงานอุณหภูมิสภาพอากาศแต่ละตี้ละตางก็ได้เป๋นอย่างใดพ่องนี่นะ ครับ ไหว้สาครับต้าน เจริญปอน จากตังใดหา บ้านแม่จ๋อง ตำบลศรีวิชัยลี้ครับ อำเภอลี้ อำเภอลี้หนาวก่อโยมป้อ โอ้ หนาวขนาดเหมือนกั๋นนะครับนะ เหน็บหนาวเนาะ หนาวก็ หนาว ห่มผ้าแห ตุ้มผ้าแห เดี๋ยวขวายมา 9 โมง 10 โมงมันก็ฮ้อนละเนาะ ผู้ฟังธรรมแล้ว วันนี้ก็ม่วนอกม่วนใจ๋ดีครับ มันหนาวช่วงเจ๊านี่บ่ได้ มันงายมานี่มันก็ปกติอะ ครับ ฟังธรรมะนะ ฟังธรรมะก็ม่วนดีครับ ฟังธรรมะไปแห ได้สติปัญญาเนาะโยมป้อเนาะ ครับ แก้หนาว ฟังธรรมะแก้หนาวไป เอาละ โมทนาเน่อ สาธุ สาธุ 0820496971 โอ้ วันนี้หลายตี้หลายตางก็ฟังกั๋นอยู่เนาะ ก็ขออนุโมทนาบุญเน่อ ตี้ติดต๋ามกั๋นนะ เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่บัวลอยเจ้า โยมแม่ อยู่ตี้ไหนหั้นหา สบเก๊าะเจ้า อ๋อ สบเก๊าะ โอ้ ตางเมืองแม่สวยหนาวก่อแม่ หนาวเหมือนกั๋นเจ้า โอ้ หลายดอยเนี่ยเนาะ เจ้า เวียงป่าเป้าก็ดี แม่สวยก็ดี มันเป๋นแอ่งกระทะอย่างเดียวกั๋นโลด เจ้า โอ้ ภูเขาล้อมรอบแอ่งกระทะเนี่ยก็ มันก็ปั๊ดเอาความหนาวเข้ามาหมดอะ เจ้า เอาละ จะใดก็ฮักษาสุขภาพตวย แม่ฝากบุญไปหาต้านพระครูแล้วเน่อ เออ โมทนาบุญตวยเน่อ เจ้า สาธุ สาธุ นะ ก่อนอื่นอาตมาภาพก็ขออนุโมทนาบุญเนาะ ศรัทธาญาติโยม โยมป้อโยมแม่คลื่นสีขาวทุกท่าน ตี้มาร่วมบุญวันตี้ 15 พฤศจิกายนตี้ผ่านมาเนาะ งานทำบุญปอยหลวงวัดหนองยาว งานฉลองสัญญาบัตรพัดยศของอาตมาภาพ ก็เสร็จสิ้นไปเรียบร้อยแล้ว ก็ขออนุโมทนาบุญ ศรัทธาญาติโยม โยมป้อโยมแม่คลื่นสีขาวทุกผู้ทุกท่านตี้มาร่วมบุญกั๋น บางคนก็มาโดยตั๋วเก่า บางคนก็ฝากซอมฮ้ายฮอมมา ก็ขออนุโมทนาบุญทุกผู้ทุกท่านเป๋นอย่างสูงเน่อ นะ หวังว่าบุญกุศลตี้เฮาต้านตังหลาย นะ ได้ถวายตานปอยหลวงวัดหนองยาว เมื่อวันตี้ 15 ตี้ผ่านมานี่นะ ก็คงจะเป๋นผลบุญ ก้ำจูอุดหนุนศรัทธาญาติโยมตังหลายเนาะ นะ หื้อได้อยู่ดีมีสุขเหมือนกั๋นทุกผู้ทุกคน อ่ะ เหลือแหม 3 นาที โทรมาเน่อ 082 049 6971 082 049 6971 นะ แล้วก็โมทนาบุญศรัทธาญาติโยมตี้ติดต๋ามตางเฟซตวยเน่อ นะ บ่าเดี่ยวนี้ก็มีอยู่สามต้านตวยกั๋น ได้มาติดต๋ามนี่เนาะ นะ ก็มีโยมแม่สมศรีใจบุญ นะ แล้วก็ต้านพระครูจันทสรการวัดตุ้งเหมือนน้อย อันนี้ก็พระนักเตสน์เหมือนกั๋น นะ จื้อดังจากเวียงเจียงใหม่ แล้วก็เป๋นพระนักจัดรายการวิทยุเหมือนกั๋น ก็เข้ามาสดับรับฟัง ก็ขอโมทนาบุญกับต้านพระครูตวยเน่อ นะ ศรัทธาญาติโยมตี้ติดต๋ามตางเฟซตวย นะ เอาละ ศรัทธาญาติโยม ต๋อนบ่าเจ๊าวันนี้ก็คงปะกั๋นแต่เพียงเต้าอี้เนาะ นะ เดี๋ยววันเสาร์หน้าก็ปะกั๋นแหมใหม่ อาตมาภาพก็ขออนุโมทนาบุญศรัทธาญาติโยมตี้ฟังธรรมะ ฟังรายก๋านวัดหนองยาวในวันนี้ทุกผู้ทุกคนตวย แหมนึ่งสาย เจริญปอน สวัสดีครับ ไหว้สาครับ จากตางใดหา ครับ โยมป้ออยู่ตางใดหา อาจ๋ารย์วัดหนองยาวเนาะ อยู่หนองยาวเวียงป่าเป้าเน่อ ครับ เวียงป่าเป้า โยมป้ออยู่ตี้ไหนหั้นหา ได้ยินสัญญาณชัดเจนเนาะ ครับ ได้ยินสัญญาณชัดเจน ก็อยู่ใก้ๆ กั๋นนี่ครับ อ๋อ จะใดก็อนุโมทนาบุญเน่อ บ้านปู่ จะใดก็อนุโมทนาบุญเป๋นอย่างสูง แสงซ้อยครับ ตี้ติดต๋ามกั๋นตลอดมา แล้วก็โทรศัพท์มาหากั๋นตลอดเน่อ ครับ โมทนาเน่อ สาธุ ครับ เอาละ นำรายก๋านมรดกธรรมกำเมืองวัดหนองยาวจากลาศรัทธาญาติโยมไปแต่เพียงเต้าอี้เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง